हाई गैस वेलकम बैक टू मई चैनल दिस इज शिवा साइनिंग टू मधु शिव व्लॉग्स वीडियो लेते गोकर्ण फुल टूर प्लान चूसा गोकर्ण एलाली अगर एमएम प्लेसेस चूड़ी अगर एन डे स्टे चेयली वीडियो नैन मोतम क्लियर एक्सप्लेन मिनिमम अच्छे 3 days पड़ती 3 days मैं एन प्लेसेस कवर चयु अला एक्स्ट्रा इंक 1 day उसे इंका एक्स्ट्रा एमएम प्लेसेस कवर चयु मत वीडियो चूसा वीडियो ने फस्ट ना लास्ट वर्क मिसाइक चूसें वीडियो नचते सब्सक्राइब चाहिए अंड डोंट फॉरगेट टू प्रेस द बेल आइकॉन वीडियो के मुझे गोकर्ण बीचेस एलाइन तो शॉर्ट क्लिप चूपा चूँ गोकर्ण बीचेस गोवा कंटे चाला बागुंटे अनेदी ना ओपिनियन एंदुकंटे क्राउड उंडदु पीस्फुल गा उंटुंदि पर्टिक्युलर्ली ओम बीच अनेदी असलु चाला बागुंटदि डेस्टिनेशन टू विजिट गोकर्ण गोकर्णनि मनं ए टैंलैंड विजिट चेयोच्चु बागा एंजॉय चेयालनुकुने वाळ्ळु मात्रं पोस्ट मॉन्सून्स वेळ्ळंडि ऐ मीन सेप्टेंबर तर्वात नुंचि फिब्रवरी लोपु वेळ्ते मीरु बीचेस बागा एंजॉय चेयोच्चु वाटर फॉल्स बागा एंजॉय चेयालनुकुने वाळ्ळु मात्रं मॉन्सून्स लो वेळ्ळंडि जुलाई आगस्ट सेप्टेंबर ई 3 months लेवलते वाटर फॉल्स बागा एंजॉय चेयोच्चु समर लो मात्रं नेनु रिकमेंड चेयनु समर लो गोकर्णने कादु नेनु बीच डेस्टिनेशन्स एवी प्रिफर चेयनु एंदुकंटे समर लो ह्यूमिडिटी एक्कुव उंटुंदी अंड स्वेटिंग उंटुंदी सो मीरु वेल्लना गानी एंदुकु वेल्लामा अनि चेप्पि फील अवुतारु सो समर लो अयिते मात्रं अवॉइड चेयंडि हौ टू गो गोकर्ण गोकर्ण एला वेल्लालि गोकर्ण अयिते मनं 3 ways लो वेल्लोच्चु फस्ट वन इज फ्लाइट सेकंड वन इज ट्रेन थर्ड वन इज बस सो फस्ट फ्लाइट लो एला वेल्लालि चेक चेद्दां गोकर्ण की डैरेक्ट फ्लाइट वेल्लेर नियर बै एयरपोर्ट वेसर की हुबली फस्ट हुबली एयरपोर्ट रीच अवि अच्छे गोकर्ण की क्या यानी बस लगेवच्छ सेकंड ऑप्शन ट्रेन हैदराबाद नीचे हुबली की नंबर ऑफ ट्रेन्स उसे आईआरसीटीसी चेक चाहिए वन हुबली रेलवे स्टेशन रीच तरह अच्छे गोकर्ण की बस लु नैन रेड बस चेकाना बट बस किंगल बस दिन फेर अरउंड 600 rupees उ बस अच्छे दरकते अच्छी अंकोला अभी गोकर्ण चाला दग्गर उ अंकोला हुबली नीचे नंबर आफ बस उ अंकोला गोकर्ण अरउंड 20 kilometers उ अच्छे लोकल बस आटो इलावच्छ थर्ड ऑप्शन बस हैदराबाद नीचे गोकर्ण के डायरेक्ट बस उ दिन ट्रावल्स नेम वेसर की भारतीय ट्रावल्स नैन रेड बस चेकान दिन फेर वेसर की अरउंड 1700 rupees इंका आंध्रा नीचे वेलने वाले ई मीन वैजाग् नीचे विजयवाड़ी तिरुपति नीचे वेलने वाले डायरेक्ट कनेक्टिविटी लेदी फस्ट बैंगलूर वेलानी बैंगलूर नीचे गोकर्ण की बसेस उ बाइक रेंटल्स एंड कार रेंटल्स इन गोकर्ण गोकर्ण बाइक रेंट एंड कार रेंट अवेलेबल इक ने प्राइस डीटेल्स चेप्पट्लेदंडि एंदुकंटे सीजन बट्टी रेट्स अनेदी वेरी अयिपोता उंटायि सो इक ने डीटेल्स अयिते इव्वट्लेदु ओकसारि आन्लैन लो चेक चेयंडि मीकु डीटेल्स अयिते क्लियर गा वस्तुंदि नेक्स्ट अकामडेशन होटल्स इन गोकर्ण गोकर्ण लो मनकि बजेट लो होटल्स चाला दोरुकुतायंडि गोकर्ण बस स्टैंड सराउंडिंग्स लो नंबर आफ् होटल्स उन्नायि अक्कड अराउंड 1000 rupees लो अयिते मीकु होटल्स दोरुकुतायि सेकंड वन वच्चेसरिकि रिसार्ट्स मीकु कोंचेम लग्जरियस गा रिसार्ट्स कावालंटे बीच सैड रिसार्ट्स अयिते चाला उन्नायि अरउंड 1500 दर अरउंड 10000 वरक दी फर् सोलो ट्रावलर्स अंड बैक पैकर्स वील कैंपेनिंग से नंबर आफ् प्लेसेस उन्ते मेन बीच अट्लांटि ऑप्शन अनिपिंच लेदु मेन बीच शॉपिंग टेंपल इवे उ कैंपिंग से ऑप्शन ले रिमेनिंग बीचेस चाला ऑप्शन लाइक कुडले बीच हाफ मून बीच पैराडाइज बीच बेलकॉन बीच वीटलते चाला ऑप्शन उ सारी चाहे मर्चीपैन ओम बीच ओन टेंट उसे अगर कैंपिंग सेवर अब्जेक्ट चेयर बजेट 500 నుంచి కూడా క్యాంపింగ్ టెంట్స్ అవైలబుల్ లో ఉన్నాయి ఇంక్లూడింగ్ ఫుడ్ అయితే కాదు ఓన్లీ టెంట్ వరకు అయితే 500 నుంచి అయితే ప్రొవైడ్ చేస్తారు ఇంక్లూడింగ్ ఫుడ్ అయితే ప్యాకేజ్ మారుతుంది అరౌండ్ 1500 పడొచ్చు పర్ పర్సన్ మీకు ఓన్ టెంట్ ఉంటే గనక మీరైతే ఓన్ గా క్యాంపింగ్ చేసుకోవచ్చు మెయిన్ బీచ్ లో అయితే కొంచెం కష్టంగా ఉంటుంది ఎందుకంటే మెయిన్ బీచ్ ఎప్పుడు ఆల్వేస్ క్రౌడ్ ఉంటుంది దట్ పోలీస్ పెట్రోలింగ్ ఉంటుంది వాళ్ళైతే ఒక అబ్జెక్ట్ చేయొచ్చు మిగతా బీచెస్ లో అయితే రోడ్ కనెక్టివిటీ దగ్గరగా ఉండదు కాబట్టి పోలీసులు అక్కడికి రాకపోవచ్చు सो मेरे अगर ओन का कैंपिंग ओन टेंट तो कैंपिंग कुडले बीच ओम बीच पैराडाइज बीच हाफ मून बीच बेलकॉन बीच ऐसी बीच ओन टेंट स्टे चेयचु एवर अब्जर्व चेयर डे वन इन गोकर्ण डे वन स्टार्टिंग फर्स्ट फर्स्ट महाबलेश्वर टेंपल दर्शन अभी गोकर्ण मेन बीच की दिग्गर अरउंड 200 meters दूर में उ बीच की आ टेंपल दर्शन के वेलाना ट्रेडिशनल ड्रेस खचिता वेसको वेलाली अबाइलते पंचमीद टी शर्ट जीन्स येर शर्ट को रिमूव అమ్మాయిలైతే అయితే చుడిదార్ శారీలో వెళ్ళొచ్చు మీకు పంచి లేకపోతే బయట కొనుక్కోవచ్చు బయట షాపుల్లో అమ్ముతారు అన్ని గుడుల్లో లింగం లాగా లేదండి ఇక్కడ మామూలుగా శివలింగం ఎలా ఉంటుంది కింద పానాపట్ట మీద అంటారు కదా బేస్మెంట్ ఉండి పైన ఇట్లా లింగం లాగా ఉంటుంది ఇక్కడ ఏందంటే కింద బేస్ ఒకటే ఉంది పైన ఇట్లా లింగం లాగా లేదు లోపలికి డెప్త్ గా ఉంది గుంటలాగా ఉంది
ఆ గుంట లోపల వాటర్ ఉన్నాయి అన్నమాట. ఆ వాటర్ ని ఇట్లా అని మనం తలమే చల్లుకుంటారు, కళ్ళక అట్లా అనుకుంటారు అన్నమాట. అదే ఇక్కడ దర్శనం. ఒకవేళ మీరు ఎర్లీ మార్నింగ్ 6-7 గనక గోకర్ణ రీచ్ అయితే మీరు హోటల్ తీసుకుంటే కొంచెం కష్టమవుతుంది, ఎందుకంటే హోటల్ చెక్ ఇన్ టైం వచ్చేసరికి 11 ఉంటుంది. ఈలోపు మీరు దర్శనం చేసుకోవాలనుకుంటే అక్కడ ఫ్రెష్ అప్ అవడానికి ఆప్షన్స్ కూడా ఉన్నాయి. గోకర్ణలో మెయిన్ ప్లస్ పాయింట్ ఏంటంటే ప్రతి బీచ్లో మీకు డ్రెస్ అప్ అవడానికి అక్కడ వాష్రూమ్స్ ఉంటాయి. గోకర్ణ మెయిన్ బీచ్లో వాష్రూమ్స్ అయితే అవైలబుల్గా ఉన్నాయి. అక్కడ మీరు స్నానాలు చేసుకొని ఫ్రెష్ అప్ అయ్యి దర్శనంకి అయితే వెళ్ళచ్చు. దర్శనం చేసుకొని 1 అవర్లో బయటకు వచ్చేస్తే ఆ తర్వాత మీరు బ్రేక్ఫాస్ట్ చేసుకొని రూమ్ తీసుకోవచ్చు కావాలంటే. మెయిన్ బీచ్ నుంచి టెంపుల్కి అరౌండ్ 200 మీటర్స్ ఉంటుందని చెప్పే కదా, ఆన్ ద వేలో మీరు వెళ్తా ఉంటే అటు సైడ్ ఇటు సైడ్ మొత్తం మీకు డ్రై ఫ్రూట్ షాప్సే ఉంటాయి. డ్రై ఫ్రూట్స్ కొంచెం చీప్గా ఉంటారు. అక్కడ మహాబలేశ్వర టెంపుల్ దర్శనం అయిపోయిన తర్వాత దాని దగ్గరలోనే మహాగణపతి టెంపుల్ ఉంటుంది, అది కూడా దర్శనం చేసుకోండి. దాని దర్శనం కూడా అయిపోయిన తర్వాత ఆ టెంపుల్కి బ్యాక్ సైడ్ వెళ్తే మీకు కోటి తీర్థం అనే ఒక కోనేరు ఉంటుంది. ఆ కోనేరు చుట్టూ అంబియన్స్ అయితే అదిరిపోతుంది, అది కూడా ఖచ్చితంగా చూడండి. ఈ టెంపుల్స్లో దర్శనం మాత్రం మిస్ అవ్వద్దు, ఎందుకంటే ఈ టెంపుల్స్కి చాలా హిస్టారికల్ సిగ్నిఫికెన్స్ ఉంది. ఈ టెంపుల్స్ హిస్టరీ కనుక మీరు తెలుసుకోవాలనుకుంటే నేను దీని మీద డెడికేటెడ్ వీడియో చేశాను. ఒకసారి నా ఛానల్లోకి వెళ్ళి కర్ణాటక ప్లేలిస్ట్లో గోకర్ణ టెంపుల్ హిస్టరీ అని చెప్పి ఒక వీడియో ఉంటుంది, ఆ వీడియో చూస్తే కనుక ఈ టెంపుల్ హిస్టరీ మొత్తం క్లియర్గా తెలుస్తుంది. ఈ టెంపుల్స్ అన్ని చూడటం అయిపోయిన తర్వాత గోకర్ణ మెయిన్ బీచ్కి వచ్చేసేయండి. గోకర్ణ మెయిన్ బీచ్లో మీకు ఒక కేఫ్ ఉంటుంది, ఐ మీన్ హోటల్ లాంటిది ఒకటి ఉంటుంది టిఫిన్స్ చేయడానికి. టిఫిన్స్ చేయడానికి ఆ హోటల్ ఒకటే కనిపించింది, అక్కడ చేయండి. టిఫిన్ అయితే నాకు చాలా బాగా నచ్చింది. బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత గోకర్ణ మెయిన్ బీచ్లోకి వెళ్ళండి. మెయిన్ బీచ్లో అయితే నెంబర్ ఆఫ్ స్పోర్ట్స్ యాక్టివిటీస్ ఉంటాయి, బనానా రైడ్, జెట్ స్కీయింగ్, జాబింగ్ ఇట్లాంటివన్నీ అక్కడే ఉంటాయండి. ఆ తర్వాత కావాలంటే మళ్ళీ మీరు హోమ్ బీచ్లో కూడా చేసుకోవచ్చు. గోకర్ణ మెయిన్ బీచ్ మొత్తం ఎక్స్ప్లోర్ చేసేసిన తర్వాత మీరు డే 1లో చూడవలసిన ప్లేసెస్ ఏమేంటి అంటే విభూతి ఫాల్స్, యానా కేవ్స్, ఈ రెండు ఒకటే రూట్లో ఉంటాయి, రెండు దగ్గర దగ్గరే ఉంటాయి. సో మీరు బైక్లో వెళ్ళచ్చు, కార్లో వెళ్ళచ్చు, పబ్లిక్ ట్రాన్స్పోర్ట్ అయితే కొంచెం కష్టం నాకు తెలిసి. బైక్ హైర్ చేసుకోండి, ఈజీగా వెళ్ళొచ్చేసేయచ్చు. యానా కేవ్స్కి వెళ్ళే రూట్ మొత్తం మీకు ఒక్క తోటలు తమలపాకు తోటలే కనిపిస్తాయి, చూస్తానికి చాలా బ్యూటిఫుల్గా ఉంటుంది. మీకు కనుక టైం కుదిరితే ఒకసారి దిగి ఆ తోటల్లోకి వెళ్ళి కాసేపు టైం స్పెండ్ చేయండి, చాలా బ్యూటిఫుల్గా ఉంటుంది. మేమైతే అట్లానే చేసాము, ఒక 1/2 అవర్ ఆ తోటల్లో టైం స్పెండ్ చేసాము. వన్స్ మీరు విభూతి ఫాల్స్ రీచ్ అయిన తర్వాత ఆ కమాన్ దగ్గర కార్ పార్క్ చేసుకోండి. ఎంట్రన్స్ ఫీ అయితే 10 రూపీస్ ఉంటుంది, కార్ పార్కింగ్ 10 రూపీస్ ఉంటుంది. కమాన్ దగ్గర నుంచి వాటర్ఫాల్కి రీచ్ అవ్వడానికి 500 మీటర్స్ మీరు ట్రెక్ చేసుకుంటూ వెళ్ళాలి. అంత హార్డ్ గేమ్ ఉండదు, అది జస్ట్ నార్మల్గా మోడరేట్గా ఉంటుంది. వన్స్ మీరు వాటర్ఫాల్ రీచ్ అయిపోయిన తర్వాత మీరు వాటర్లో దిగి కావాలంటే కాసేపు టైం స్పెండ్ చేయొచ్చు. అక్కడ లైఫ్ జాకెట్స్ రెంట్కి కూడా ఇస్తారు, నాకు తెలిసి 50 రూపీస్ చార్జ్ చేస్తారనుకుంటా లైఫ్ జాకెట్కి. మీకు కావాల్సిన సేపు అక్కడ టైం స్పెండ్ చేసుకొని అక్కడ నుంచి యానా కేవ్స్కి వెళ్ళండి. ఇందాక మీకు చెప్పడం మర్చిపోయాను, గోకర్ణ మెయిన్ బీచ్ దగ్గర నుంచి విభూతి ఫాల్స్కి అరౌండ్ 45 కిలోమీటర్స్ ఉంటుంది. విభూతి ఫాల్స్ దగ్గర నుంచి యానా కేవ్స్కి 9 కిలోమీటర్స్ ఉంటుంది. యానా కేవ్స్ చాలా బాగుంటాయి, చూడటానికి బ్లాక్ కలర్లో ఉంటాయి, ఎందుకంటే బ్లాక్ లైన్స్టోన్తో ఫామ్ అయినాయి. ఇక్కడ మొత్తం మీకు 2 శిఖరాలు ఉంటాయి, ఐ మీన్ 2 టవర్స్ లాగా ఉంటాయి కొండలు. ఫస్ట్ దాని పేరు వచ్చేసరికి భైరవేశ్వర శిఖర, రెండోది వచ్చేసరికి మోహిని శిఖర. ఇక్కడ మెయిన్ అట్రాక్షన్ ఏంటి అంటే లోపల ఒక టెంపుల్ ఉంటుంది, ఆ టెంపుల్లో స్వయంభూలింగం ఉంటుంది, దాని పేరు వచ్చేసరికి గంగోద్భవ అంటారు. అక్కడ స్పెషల్ ఏంటి అంటే ఆ లింగం మీద కంటిన్యూస్గా వాటర్ డ్రాప్స్ పడతా ఉంటాయి. ఆ పడిన వాటర్ డ్రాప్స్ చండీ హోల్ అనే ఒక రివర్ లాగా ఫామ్ అయ్యి ఫైనల్గా వెళ్ళి అగ్నాశిని రివర్లో మెర్జ్ అవుతుంది. ఇక్కడ 2 శిఖరాలు ఉంటాయని చెప్పే కదా, ఒకటి భైరవేశ్వర శిఖర, రెండోది మోహిని శిఖర. వీటికి ఆ పేర్లు ఎందుకు వచ్చినాయి దానికి ఒక హిస్టరీ ఉంటుందండి. మీరు కనుక ఆ హిస్టరీ గురించి తెలుసుకోవాలనుకుంటే నేను యానాకేవ్స్ మీద ఒక వీడియో చేశాను, ఆ వీడియో చూస్తే మీకు హిస్టరీ తెలుస్తుంది. నేను ఇక్కడ చెప్పే ప్రతి ప్లేస్కి ఒక డెడికేటెడ్ వీడియో చేశాను, ఆ వీడియో లింక్స్ కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఏమైనా ఇన్ఫర్మేషన్ కావాలంటే ఆ వీడియో చూడండి. ఇంతటితో డే 1 అండ్ గోకర్ణ అయిపోతుంది. యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీ రూమ్కి వెళ్ళిపోయి హ్యాపీగా రెస్ట్ తీసుకోండి, ఎందుకంటే డే 2లో చేయాల్సిన యాక్టివిటీస్ చాలా ఉంటాయి. మెయిన్ యాక్టివిటీ మనం డే 2లోనే చేస్తాము, బీచ్ ట్రెక్. డే 2 గోకర్ణ, గోకర్ణలో మనం మెయిన్ చేయాల్సిన యాక్టివిటీ ఏంటంటే బీచ్ ట్రెక్. బీచ్ ట్రెక్ అంటే ఏదో చాలా హార్డ్గా ఉంటుందని ఫీల్ అవ్వద్దు, అది మోడరేట్గానే ఉంటుంది, ఎవరైనా చేయొచ్చు. దీని స్టార్టింగ్ పాయింట్ వచ్చేసరికి గోకర్ణ మెయిన్ బీచ్, ఎండింగ్ పాయింట్ వచ్చేసరికి బెల్కాన్ బీచ్. అదే మీరు రివర్స్లో అయినా చేయొచ్చు, బెల్కాన్ బీచ్లో స్టార్ట్ చేసి గోకర్ణ మెయిన్ బీచ్లోనే ఎండ్ చేయొచ్చు. దీని టోటల్ స్ట్రెచ్ వచ్చేసరికి 8 కిలోమీటర్స్ ఉంటుంది. ఈ స్ట్రెచ్ మొత్తం ట్రెక్ చేయడానికి 6 అవర్స్ టైం పడుతుంది. అందరూ అక్కడే స్టార్ట్ చేయాలి, ఇక్కడే ఎండ్ చేయాలని చెప్పి రూల్ అయితే లేదు. మీ అవైలబిలిటీ బట్టి, మీ స్టామినా బట్టి స్టార్టింగ్ పాయింట్ ఎండింగ్ పాయింట్ మీరు చూస్ చేసుకోండి. మేమైతే హోమ్ బీచ్లో స్టార్ట్ చేసాము, బెల్కాన్ బీచ్లో ఎండ్ చేసాము, ఎందుకంటే మేము హోమ్ బీచ్లో స్టే చేసాము కాబట్టి అక్కడ స్టార్ట్ చేసాము. సో మీరు ఎక్కడ స్టే చేస్తున్నారో దాన్ని బట్టి డిపెండ్ అయ్యి ఉంటుంది. ఒకవేళ మీరు గోకర్ణ మెయిన్ బీచ్ దగ్గర స్టే చేసుకుంటే అక్కడ నుంచి స్టార్ట్ చేయండి ట్రెక్కింగ్, లేదంటే మీరు కుడ్లే బీచ్లో కనుక స్టే చేస్తే అక్కడ నుంచి స్టార్ట్ చేయండి ట్రెక్కింగ్. మీకు కుడ్లే బీచ్లో అకామిడేషన్స్ బాగా ఎక్కువగా కనిపిస్తాయి, క్యాంపింగ్ టెంట్స్ కానీ రిసార్ట్స్ కానీ ఇలాంటివన్నీ ఎక్కువ కుడ్లే బీచ్లోనే ఉంటాయి. ఒక డ్రాబ్యాక్ ఏంటి అంటే రోడ్ యాక్సెస్ చాలా దూరంలో ఉంటుంది, 2 కిలోమీటర్స్ మీరు నడుచుకుంటూ వెళ్ళాలి కార్ పార్కింగ్ దగ్గర నుంచి. ఫస్ట్ అయితే నేను కుడ్లే బీచ్లోనే ప్లాన్ చేశాను తీసుకుందామని చెప్పేసి,
బట్ కార్ పార్కింగ్ దగ్గర నుంచి 2 కిలోమీటర్స్ లగేజ్ మొత్తం తీసుకొని వెళ్ళాలంటే నాకు కొంచెం హార్డ్ అనిపించింది. ఎందుకంటే మేము లాంగ్ ట్రిప్ ప్లాన్ చేసాం కాబట్టి అంత లగేజ్ తీసుకొని వెళ్ళటం కష్టం. నేనైతే 23 డేస్ ట్రావెల్ చేశాను వెస్ట్ కోస్ట్ సిరీస్లో. సో దాంట్లో పార్ట్గానే గోకర్ణ చూశాను నేను. ఇప్పుడు మీకు ఏ ఏ బీచెస్కి రోడ్డు యాక్సెస్ ఉంటుందో చెప్తాను. గోకర్ణ మెయిన్ బీచ్లో రోడ్డు ఉంటుంది, కుడ్లే బీచ్కి అయితే రోడ్ యాక్సెస్ లేదు, ఒక 2 కిలోమీటర్స్ మీరు నడుచుకుంటా వెళ్ళాలి. ఓం బీచ్కి అయితే రోడ్ యాక్సెస్ ఉంటుంది. ఓం బీచ్లో మీకు ఓం కేఫ్ అని ఒక రిసార్ట్ ఉంటుంది, చాలా బాగుంటుంది. నేను వెళ్ళినప్పుడైతే రూమ్స్ నాన్ ఏసీ 1000 రూపీస్ ఉంది, ఏసీ వచ్చేసరికి 1500 ఉంది. బట్ ఇప్పుడు రూమ్ రెంట్స్ పెరిగినట్టున్నాయి. ఇప్పుడు నాకు తెలిసి నాన్ ఏసీనే 2000 ఆ రేంజ్లో ఉన్నట్టుంది. సీజన్లో అయితే ఇంకా ఎక్కువ ఉంటుంది. బట్ రిసార్ట్ అయితే మాత్రం అద్దరిపోతుంది. ఫుడ్ అయితే మాత్రం అల్టిమేట్. అసలు అక్కడ బీచ్ ఫేసింగ్ రెస్టారెంట్ ఉంటుంది, మీరు బీచ్ చూస్తా హ్యాపీగా రెస్టారెంట్లో ఎంజాయ్ చేయొచ్చు. చిల్ అవటానికి డ్రింక్స్ కూడా ఉంటాయి దాంట్లో. నెక్స్ట్ హాఫ్ మూన్ బీచ్. హాఫ్ మూన్ బీచ్కి కూడా రోడ్ యాక్సెస్ ఉండదు. ఆ తర్వాత ప్యారడైజ్ బీచ్. ప్యారడైజ్ బీచ్కి అస్సలు ఉండదు రోడ్ యాక్సెస్, అసలు ఎవరు వెళ్ళలేరు కూడా. అక్కడికి వెళ్ళాలంటే 2 ఆప్షన్స్ ఉంటాయి. ఒకటి ట్రెక్కింగ్ చేయాలి, లేదంటే బోట్లో వెళ్ళాలి. అక్కడ క్యాంపింగ్ టెంట్స్ ఉన్నాయి, అక్కడ తినడానికి హోటల్ కూడా ఉంటుంది, వాళ్ళే ప్రొవైడ్ చేస్తారు ఫుడ్. ఇప్పుడు ట్రెక్కింగ్ గురించి మాట్లాడుకుందాం. ట్రెక్కింగ్ అయితే నేను చెప్పినట్టు చేయండి, మరీ 8 కిలోమీటర్స్ స్ట్రెచ్ అయితే మీరు ట్రెక్ చేయొద్దు, ఎందుకంటే బాగా అలసిపోతారు. మేము ఓం బీచ్ను స్టార్ట్ అయినందుకే మాకు చాలాసేపు పట్టింది, అరౌండ్ 4 అవర్స్ దాకా పట్టింది. సో నేను చెప్పినట్టు చేయండి, మేమైతే ఓం బీచ్లో స్టార్ట్ అయ్యాము. ఓం బీచ్ అని ఎందుకన్నారంటే ఇది మనకి పైనుంచి చూస్తే ఓమ్ లాగా కనిపిస్తుంది. మీరు పైన అంటే మరీ డ్రోన్ షాట్ ఏమి అక్కర్లేదు. మీరు అక్కడ క్లిఫ్ ఉంటుంది, ఆ క్లిఫ్ పైకి ఎక్కి చూసినా కానీ మీకు ఓమ్ లాగా కనిపిస్తుంది. ఓం బీచ్ నుంచి ట్రెక్ చేసుకుంటూ వెళ్తా ఉంటే మీకు హాఫ్ మూన్ బీచ్ వస్తుంది. హాఫ్ మూన్ బీచ్ చాలా బాగుంటుంది. అక్కడైతే క్రౌడ్ అయితే అసలు ఎవ్వరు లేరు. అక్కడైతే నాకు హోటల్స్ కూడా ఏం కనిపించలేదు, తినడానికి కానీ ఏం లేదు, అసలు జనాలే లేరు అక్కడ. వన్స్ మేము హాఫ్ మూన్ బీచ్ రీచ్ అయిన తర్వాత నాకు ఒక ఇద్దరు కనిపించారు, అంతకుమించి ఎవరు కనిపించలేదు. ఫుడ్ కూడా ఏం కనిపించలేదు, అక్కడ అకామిడేషన్ హోటల్స్ కానీ ఏం లేవు. అక్కడ ఒక ఇద్దరు ఉన్నారు, వాళ్ళు వచ్చి మమ్మల్ని అడిగారు బోట్ కావాలా అని చెప్పేసి. ఎందుకు అంటే ఇక్కడ నుంచి మిమ్మల్ని ప్యారడైజ్ బీచ్కి తీసుకెళ్తాము, మీరు ఎక్కడ కావాలంటే అక్కడ తీసుకెళ్తాం, కావాలంటే మెయిన్ బీచ్కి కూడా తీసుకువెళ్తాము. మధ్యలో డాల్ఫిన్ పాయింట్ ఉంటుంది, డాల్ఫిన్స్ చూపిస్తాము, మీకు అన్నీ చూపిస్తాము, 2000 ఇస్తారా అని అడిగారు. నాకు 2000 అయితే చాలా ఎక్కువ అనిపించింది, ఎందుకంటే ఇదే బోటింగ్ మనకి ఓం బీచ్లో కూడా ఉంటుంది. ఓం బీచ్లో అయితే షేరింగ్ ఉంటుంది, పర్ హెడ్ 200-250 తీసుకుంటారు. సో షేరింగ్తో ఈజీగా వెళ్ళిపోవచ్చు. బట్ ఇక్కడ 2000 నేను బార్గెన్ చేశాను, బార్గెన్ చేస్తే లాస్ట్కి 1500కి వచ్చాడు. 1500 అయినా కానీ చాలా ఎక్కువ అనిపించింది. కావాలంటే తీసుకోండి, లేదంటే మీరు ఓం బీచ్లో షేరింగ్ బోట్లో ట్రై చేయండి. హాఫ్ మూన్ బీచ్ నుంచి టచ్ చేసుకుంటే కొంచెం దూరం ముందుకు వెళ్తే మీకు ప్యారడైజ్ బీచ్ వస్తుంది. గోకర్ణలో ప్యారడైజ్ బీచ్ చాలా స్పెషల్, ఎందుకంటే దానికి రోడ్ యాక్సెస్ అనేది ఉండదు. అక్కడికి ఎవరు వెళ్ళాలన్నా సరే బోట్లో వెళ్ళాలి, లేదంటే ట్రెక్ చేసుకుంటా వెళ్ళాలి. సో ఇక్కడైతే క్యాంపింగ్ ఆప్షన్ కూడా ఉంది, క్యాంపింగ్ టెంట్స్ ఉన్నాయి, అలానే ఇక్కడ ఒక హోటల్ కూడా ఉంది ఫుడ్ ప్రొవైడ్ చేయడానికి. వీళ్ళైతే ప్యాకేజీలు ప్రొవైడ్ చేస్తున్నారండి, ఇంక్లూడింగ్ ఫుడ్ స్టే మొత్తం కలిపేసి 1500-2000 ఉన్నట్టుంది. ఒకసారి ఆన్లైన్లో చెక్ చేయండి. ప్యారడైజ్ బీచ్ అయితే చాలా లోతుగా ఉంటుంది, అక్కడ స్విమ్మింగ్ నాట్ అలౌడ్, అక్కడ బోట్స్ కూడా పెట్టి ఉంటాయి, స్విమ్మింగ్ చేయకూడదు అని చెప్పేసి. అలానే హాఫ్ మూన్ బీచ్ కూడా చాలా లోతుగా ఉంటుంది. ప్యారడైజ్ బీచ్ నుంచి మీరు టచ్ చేసుకుంటే ఇంకొంచెం ముందుకు వెళ్తే మీకు బెల్కాన్ బీచ్ వస్తుంది. వెళ్ళేటప్పుడు దారిలో మీకు వే కట్ అవుతుంది, లెఫ్ట్ అవుట్ రైట్ అవుట్ కట్ అవుతుంది. రైట్ సైడ్ వెళ్తే మీరు లైట్ హౌస్ దగ్గరికి వెళ్తారు, లెఫ్ట్ సైడ్ వెళ్తే డైరెక్ట్గా బెల్కాన్ బీచ్కి వెళ్తారు. రైట్ సైడ్ వెళ్ళినా లైట్ హౌస్ దగ్గర నుంచి మళ్ళీ మీరు బెల్కాన్ బీచ్కే వెళ్తారు. బట్ ఈ స్ట్రెచ్ వచ్చేసరికి కొంచెం లాంగ్ ఉంటుంది, ఒక 20-30 మినిట్స్ మీరు ఎక్స్ట్రా వాక్ చేయాల్సి వస్తుంది. అదే మీరు లెఫ్ట్ సైడ్ వెళ్తే డైరెక్ట్గా బెల్కాన్ బీచ్కి వెళ్ళిపోతారు. నేనైతే లెఫ్ట్ సైడ్ వెళ్ళిపోయాను. నేను రైట్ సైడ్ ఎందుకు వెళ్ళలేదు అంటే లైట్ హౌస్ మనకు కావాలంటే బోటింగ్లోనే చూడొచ్చు, ఆ బోటింగ్లో వెళ్తే మనకు లైట్ హౌస్ చూపిస్తారు. మీరు ఇంకా దగ్గరికి వెళ్ళి చూడాలి అంటే మీరు ట్రెక్ చేసుకుంటూ వెళ్ళండి, అది మీ ఇష్టం, ఇక మీ చాయిస్ అది. వన్స్ బెల్కాన్ బీచ్ రీచ్ అయిన తర్వాత అక్కడ నుంచి మీరు ఏ బీచ్కి వెళ్ళాలని ఆటోలు ఉంటాయి. నేనైతే ఓం బీచ్లో స్టే చేశాను కాబట్టి అక్కడికి ఆటో మాట్లాడుకున్నాను, అతను 200 చార్జ్ చేశాడు. బీచ్ ట్రెక్ మొత్తానికి 6 అవర్స్ పడుతుంది. సో మీరు ఎర్లీ మార్నింగ్ 6 or 6:30 స్టార్ట్ అవ్వండి, లేట్ అయిందంటే ఎండ వస్తుంది, ఎండలో మీరు అయితే ట్రెక్ చేయలేరు, చాలా హార్డ్గా ఉంటుంది. మేమైతే 6కే స్టార్ట్ అయ్యాము. ట్రెక్కింగ్ అయిపోయిన తర్వాత ఓం బీచ్కి రండి. నా ఒపీనియన్ అడిగితే నేను ఓం బీచ్లోనే స్టే చేయమని చెప్తాను. ఓం బీచ్లో కూడా స్టే ఆప్షన్స్ ఒకటే ఉంది, ఓం కేఫ్ అని చెప్పే కదా, అది ఒకటే ఉంది అక్కడ. సో అక్కడ రూమ్స్ ఆల్రెడీ ఎట్లా ఉంటాయో మీకు చెప్పాను, ప్రైస్ ఎంత ఉంటుంది అనేది. నేనైతే అక్కడే స్టే చేశాను, ఎందుకంటే అన్నిటికి మనకి కన్వీనియంట్గా ఉంటుంది. ట్రెక్కింగ్ అయితే అక్కడ నుంచి స్టార్ట్ చేయొచ్చు, ఈజీగా వెళ్ళొచ్చేయచ్చు. అలానే బోటింగ్ ఉంటుంది, స్పోర్ట్స్ యాక్టివిటీస్ ఉంటాయి, షాపింగ్ ఉంటుంది. మోస్ట్ హ్యాపెనింగ్ బీచ్ ఇన్ గోకర్ణ ఏది అంటే ఓం బీచే, అందుకని అక్కడే స్టే చేయమని చెప్తాను నేను. ఓం బీచ్లో రెస్టారెంట్ ఉంటుందని చెప్పే కదా, అక్కడైతే లంచ్ చేయండి. బట్ అక్కడ కొంచెం బిట్ ఎక్స్పెన్సివ్, రేట్లు అయితే చాలా ఎక్కువ ఉన్నాయి. రెస్టారెంట్లో బాగా ఎక్స్పెన్స్ ఉందనుకుంటే మీకు బయట సైడ్ ఇంకో కేఫ్ ఉంటుందండి, బయట లోకల్ కేఫ్, దాంట్లో కూడా ఫుడ్ ఉంటుంది, అక్కడ కూడా ట్రై చేయండి, చాలా బాగుంటుంది. నేనైతే అక్కడ ఆల్ మిక్స్ ఫ్రైడ్ రైస్ ట్రై చేశాను. అక్కడ సీ ఫుడ్లో ఏమైతే ఉంటాయో అవన్నీ కలిపేసి ఫ్రైడ్ రైస్ చేసి ఇచ్చాడు, చాలా బాగుంది, నాకైతే బాగా నచ్చింది.
అయిపోయిన తర్వాత అక్కడ షాపింగ్ చేయండి. షాపింగ్ అయితే చాలా బాగుంది. ఎస్పెషల్లీ లేడీస్కి అయితే హెయిర్ బ్రైడ్ ఉంటుంది. హెయిర్ బ్రైడ్ 100 రూపీస్ 150 100 అనుకుంటాను నాకు తెలిసి. చాలా చీప్గా ఉంటుంది, ఒకసారి ట్రై చేయండి. ఇవన్నీ అయిపోయిన తర్వాత ఈవినింగ్ 4:30 ఆ టైంకి అయితే బోటింగ్కి వెళ్ళండి. సన్సెట్ అయ్యే టైంలో బోటింగ్కి వెళ్ళండి, చాలా బాగుంటుంది. బోటింగ్లో అయితే మీకు అన్ని బీచెస్ చూపిస్తారు. మార్నింగ్ మీరు ట్రెక్కింగ్లో ఏమైతే చూసారో అవన్నీ మళ్ళీ బోట్లో చూడొచ్చు. వీళ్ళు హాఫ్ మూన్ బీచ్ తీసుకువెళ్తారు, ఆ తర్వాత ప్యారడైజ్ బీచ్కి తీసుకువెళ్తారు, ఆ తర్వాత బెల్కాన్ బీచ్కి తీసుకువెళ్తారు. మార్నింగ్ ట్రెక్కింగ్లో మనం లైట్ హౌస్ మిస్ చేసాం కదా, దాన్ని మళ్ళీ మనం ఇక్కడ బోటింగ్లో అయితే కవర్ చేయొచ్చు. ఆ తర్వాత డాల్ఫిన్ పాయింట్కి తీసుకువెళ్తారు. డాల్ఫిన్స్ కనిపిస్తాయి అంటారు కానీ గ్యారంటీ అయితే లేదు. టైం బాగుంటే డాల్ఫిన్స్ కనిపిస్తాయి, లేకపోతే లేదు. మళ్ళీ రిటర్న్ అయిపోతాము 5:30 6 ఆ టైంకి రిటర్న్ అయిపోతాము. రిటర్న్ అయిపోయిన తర్వాత మళ్ళీ బీచ్లోనే కాసేపు టైం స్పెండ్ చేయండి. నైట్ టైం అయితే ఓం బీచ్ చాలా బాగుంటుంది. నైట్ టైం బీచ్లో కాసేపు అట్లా నడుచుకుంటూ వెళ్ళండి. మరీ ఎక్కువ దూరం అయితే వెళ్ళద్దు. ఫ్యామిలీస్, ఎస్పెషల్లీ ఫ్యామిలీస్కి చెప్తున్నాను, ఫ్యామిలీస్ అయితే ఎక్కువ దూరం అయితే వెళ్ళద్దు. ఎందుకంటే అక్కడ సెక్యూరిటీ అయితే ఏముండదు. ఆ రెస్టారెంట్ లైటింగ్ ఎంత దూరం అయితే కనిపిస్తుందో అక్కడ దాకా వాక్ చేసుకుంటూ వెళ్ళొచ్చేసేయండి. నైట్ బీచ్లో చిల్ అవ్వాలనుకునే వాళ్ళైతే ఆ రెస్టారెంట్లో చిల్ అవ్వచ్చు. అక్కడ డ్రింక్స్ ఉంటాయి, కావాలంటే ఆ డ్రింక్స్ తీసుకొని మీరు బీచ్ సైడ్ కూడా వెళ్ళొచ్చు. బీచ్లో కాసేపు కూర్చొని అక్కడ చిల్ అయ్యే రావచ్చు. Day 3 ఇన్ గోకర్ణ. Day 3లో మీరు చూడబోయే ప్లేస్ మురుదేశ్వర్. గోకర్ణ టు మురుదేశ్వర్ 80 కిలోమీటర్స్ ఉంటుంది. మురుదేశ్వర్ వెళ్ళడానికి నేను 2 ఆప్షన్స్ చెప్తాను. ఎవరైతే బైక్లో కానీ కార్లో కానీ వెళ్ళే వాళ్ళైతే ఆప్షన్ 1 చూస్ చేసుకోండి. లేదు ఎవరైతే పబ్లిక్ ట్రాన్స్పోర్ట్లో వెళ్తారో వాళ్ళైతే ఆప్షన్ 2 చూస్ చేసుకోండి. ఆప్షన్ 1లో వచ్చేసరికి మీరు మురుదేశ్వర్ ఈవినింగ్ 4 కల్లా రీచ్ అయ్యేటట్టు చూసుకోండి. ఎందుకంటే మురుదేశ్వర్ డే టైం ఎంత బాగుంటుందో After 6, ఐ మీన్ లైట్ ఫెయిల్ అయిపోయిన తర్వాత కూడా అంతకంటే బ్యూటిఫుల్గా ఉంటుంది. అందుకని చెప్పేసి నేను 4కి రీచ్ అవ్వమని చెప్పాను. మరి 4కి రీచ్ అవ్వాలి కదా, ఈ లోపు మనం ఏం చూడాలి అని చెప్పేసి మీకు డౌట్ రావచ్చు. గోకర్ణ నుంచి మురుదేశ్వర్ వెళ్ళే దారిలో మనకైతే 3 ప్లేసెస్ ఉన్నాయి. ఆ 3 చూసుకొని లంచ్ చేసుకొని వెళ్ళేసరికి ఆబ్వియస్గా మనకి 4 అయిపోతుంది. సో మీకు టైం అయితే ఏం వేస్ట్ అవ్వదు. అలా కాకుండా ఎవరైతే పబ్లిక్ ట్రాన్స్పోర్ట్లో వెళ్తున్నారో వాళ్ళైతే డైరెక్ట్గా మురుదేశ్వర్ వెళ్ళిపోండి. ఎందుకంటే వాళ్ళకి ఇవి చూడటానికి కుదరదు. Day 3లో ఫస్ట్ మీరు చూసే ప్లేస్ వచ్చేసరికి మిర్జాన్ ఫోర్ట్. ఇది మీరు మురుదేశ్వర్ వెళ్ళే దారిలో ఫస్ట్ వచ్చే లొకేషన్. ఇది గోకర్ణ నుంచి 25 కిలోమీటర్స్ దూరంలో ఉంటుంది. ఈ ఫోర్ట్ మాన్సూన్లో అయితే సూపర్గా ఉంటుంది. ఎటు చూసినా కానీ గ్రీనరీగానే కనిపిస్తుంది. అదే మీరు ఆఫ్ సీజన్లో వెళ్తే కనుక గ్రీనరీ అయితే ఉండదు, నార్మల్గా ఉంటుంది. నార్మల్ ఫోర్ట్ ఎలా అయితే ఉంటుందో అలానే ఉంటుంది. నేనైతే ఫిబ్రవరి ఎండింగ్లో వెళ్ళాను, నాకు అంత గ్రీనరీ అయితే కనిపించలేదు. బట్ అది మాన్సూన్లో ఎలా ఉంటుందో మీకు పిక్ అప్లోడ్ చేసి చూపిస్తాను, ఒకసారి చూడండి. దీని లోపలికైతే కెమెరాస్ కానీ ట్రైపోర్ట్స్ కానీ ఏవి అలో చేయరు, ఓన్లీ మొబైల్ అలో చేస్తారు. దీనికి ఎంట్రన్స్ టికెట్ కూడా ఉండదు. దీని టైమింగ్స్ వచ్చేసరికి 8 to 5:30. అండ్ ఈ ప్లేస్ వచ్చేసరికి ఫోటో లవర్స్కి అయితే పర్ఫెక్ట్ స్పాట్ అని చెప్తాను. అండ్ రీల్స్ చేసే వాళ్ళకి అయితే అల్టిమేట్ లొకేషన్ అని చెప్తాను. నెక్స్ట్ లొకేషన్ వచ్చేసరికి కుంటా బీచ్. ఇది మిర్జాన్ ఫోర్ట్ దగ్గర నుంచి 15 కిలోమీటర్స్ దూరంలో ఉంటుంది. ఇది అల్టిమేట్ లొకేషన్ అయితే నేనేం చెప్పను, బట్ వెళ్ళే దారిలో ఉంది కాబట్టి కవర్ చేసుకొని వెళ్ళాను నేను. బట్ మీకు అంత ఇంట్రెస్ట్ లేదు అనుకుంటే మాత్రం డైరెక్ట్గా నెక్స్ట్ లొకేషన్కి వెళ్ళిపోండి. ఇక్కడ స్పెషాలిటీ ఏంటి అంటే ఇక్కడ క్రౌడ్ అయితే అసలు ఉండదు, ఓన్లీ లోకల్సే ఉంటారు. అండ్ మెయిన్ అట్రాక్షన్ ఏంటి అంటే ఇక్కడ సీట్ డెప్త్ వచ్చేసరికి 1 ఫీటే ఉంటుంది. ఎంత దూరం ఉంటుంది అంటే అరౌండ్ ఒక 200 మీటర్స్ వరకు సీట్ డెప్త్ 1 ఫీటే ఉంటుంది. సో మీరు ఆ 1 ఫీట్ డెప్త్లోనే నడుచుకుంటూ చాలా దూరం వెళ్ళచ్చు. ఎస్పెషల్లీ ఫ్యామిలీస్, కిడ్స్ ఉన్న వాళ్ళు అయితే చాలా బాగా ఎంజాయ్ చేస్తారు. ఎందుకంటే డెప్త్ తక్కువ ఉంటుంది, లైక్ ఒక పూల్ లాగా ఉంటుంది, ఒక న్యాచురల్ పూల్ లాగా ఉంటుంది. సో చాలా దూరం మీరు అట్లానే వాక్ చేసుకుంటూ వెళ్ళచ్చు వాటర్లోనే. నెక్స్ట్ లొకేషన్ వచ్చేసరికి అప్సర్కొండ వాటర్ఫాల్స్. ఇది కుంటాపిస్ దగ్గర నుంచి 35 కిలోమీటర్స్ ఉంటుంది. ఈ వాటర్ఫాల్ అయితే సీజనల్ వాటర్ఫాల్. ఇది ఓన్లీ మాన్సూన్లోనే యాక్టివ్ అయి ఉంటుంది, మిగతా సీజన్లో అయితే అంత యాక్టివ్గా అయితే ఉండదు. బట్ దీని పక్కన ఒక స్మాల్ పార్క్ ఒకటి ఉంటుంది, మెరైన్ పార్క్ అంటారు. ఆ పార్క్ అయితే చాలా బాగుంటుంది. ఆ పార్క్ పైనుంచి బీచ్ వ్యూ అయితే అల్టిమేట్ ఉంటుంది. అక్కడ ఫోటో పాయింట్ కూడా ఉంటుంది. ఈ పార్క్లో నుంచి బీచ్ చూస్తుంటే ఎలా ఉంటుందంటే సేమ్ అని వైజాగ్లో రిషికొండ ఎలా ఉంటుంది సేమ్ అలానే ఉంటుంది ఇది కూడా. నెక్స్ట్ మనం డైరెక్ట్గా మురుదేశ్వర్ వెళ్ళిపోదాం. అప్సర్కొండ వాటర్ఫాల్ దగ్గర నుంచి మురుదేశ్వర్ 25 కిలోమీటర్స్ ఉంటుంది. వన్స్ మీరు మురుదేశ్వర్ రీచ్ అయిపోయిన తర్వాత మురుదేశ్వర్ బీచ్లో అయితే కాసేపు ఎంజాయ్ చేయండి. బీచ్ అయితే అల్టిమేట్గా ఉంటుంది. ఇక్కడ కూడా గోకర్ణలో లాగే వాటర్ స్పోర్ట్స్ ఉంటాయి. ఆ తర్వాత ఫ్రెషప్ అయ్యి దర్శనంకి వెళ్ళండి. ఫ్రెషప్ అవ్వడానికి టెంపుల్ ఆపోజిట్ మీకు వాష్రూమ్స్ అన్నీ ఉంటాయి. అక్కడ ఫ్రెషప్ అయ్యి డైరెక్ట్గా దర్శనంకి అయితే వెళ్ళిపోవచ్చు. లేదు మీరు ఇక్కడ నైట్ స్టే చేయాలనుకుంటే ఇక్కడ రూమ్ తీసుకోండి. ఇంకా టెంపుల్ గురించి మాట్లాడుకుంటే టెంపుల్లో ఇక్కడ ఇండియాలో టాలెస్ట్ శివ స్టాచ్యూ ఉంది. అలానే ఇక్కడ ఇండియాలో టాలెస్ట్ శిఖరా కూడా ఉంది. ఐ మీన్ టెంపుల్ ముందు గోపురం ఉంటుంది కదా, ఇండియాలో టాలెస్ట్ శిఖరం కూడా ఇక్కడే ఉంది. ఈ శిఖరంకి పైకి వెళ్ళడానికి లిఫ్ట్లు ఉంటాయి లోపల. దానికి ఎంట్రన్స్ టికెట్ వచ్చేసరికి 10 రూపీస్ 20 రూపీస్ ఉంటుంది. బట్ దాని క్యూ అయితే చాలా ఎక్కువ ఉంటుంది. బట్ అది మాత్రం మిస్ అవ్వద్దు. ఎందుకంటే పైకి వెళ్ళిన తర్వాత మీకు వ్యూస్ అల్టిమేట్గా కనిపిస్తాయి. పైకి వెళ్ళిన తర్వాత మీకు 3 సైడ్స్ వాటర్ అండ్ 1 సైడ్ టెంపుల్ కనిపిస్తుంది. అదైతే మాత్రం అల్టిమేట్ వ్యూస్. నేనైతే లైఫ్లో ఎప్పటికి మర్చిపోలేను ఆ వ్యూస్ అయితే. అని ఈ టెంపుల్కి అయితే చాలా హిస్టరీ ఉంది. ఈ టెంపుల్ హిస్టరీ గురించి కానీ మీరు తెలుసుకోవాలనుకుంటే నేను గోకర్ణ మెయిన్ టెంపుల్ గురించి ఒక వీడియో చేశాను కదా, దాంట్లోనే ఈ టెంపుల్ హిస్టరీ కూడా ఇంక్లూడ్ అయ్యి ఉంటుంది. మీకు ఇంట్రెస్ట్ ఉంటే ఆ వీడియో చూడండి, లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. మురుదేశ్వర్ బీచ్లో ఫుడ్ అయితే మాత్రం
ఇంకా నేను మాటల్లో చెప్పలేను. చెన్నై మెరీనా బీచ్లో ఫుడ్ ఎలా ఉంటుంది సేమ్ అలానే ఇక్కడ కూడా ఉంటుంది సీ ఫుడ్. ఇక్కడికి వచ్చే వాళ్ళు చాలామంది బీచ్లో నైట్ స్టే చేస్తూ ఉంటారు, ఐ మీన్ క్యాంపింగ్ చేస్తూ ఉంటారు. అలానే మేము కూడా నైట్ క్యాంప్ చేద్దాం అనుకున్నాము, బట్ అన్ఫార్చునేట్లీ ఆ రోజు ఫుల్ మూన్ డే. ఫుల్ మూన్ డే అవ్వటం వల్ల వేవ్స్ బాగా ఎక్కువ వచ్చేసినాయి, నా కారు ఫ్రంట్ రెండు టైర్లు కూడా వాటర్లో మునిగిపోయినాయి. సో అక్కడ లోకల్స్ చూసి అండ్ సేఫ్ కాదు, ఇంకొంతసేపు అయితే వేవ్స్ మొత్తం ఇంకా వెనక్కి వచ్చేస్తాయి, కారు మునిగిపోయింది, సో మీరు వెళ్ళిపోండి అని చెప్పేసి మమ్మల్ని పంపించేశారు అక్కడ నుంచి. లేకపోతే నేను నైట్ అక్కడ క్యాంప్ చేద్దాం అనుకున్నాను. మీకు కనుక క్యాంపింగ్ చేయాలి అని చెప్పేసి ఇంట్రెస్ట్ ఉంటే, మీ దగ్గర ఓన్ టెంట్ కనుక ఉంటే, మీరు మురుదేశ్వర్ బీచ్లో కొంచెం దూరం నడుచుకుంటా వెళ్ళి ఎవరు లేని చోట అక్కడ క్యాంపింగ్ చేయండి నైట్ టైము, చాలా బాగుంటుంది. అండ్ మెయిన్ థింగ్ ఏంటి అంటే ఆ శిఖరము ఆ శివ స్టాచ్యూ నైట్ టైము అసలు మాటల్లో చెప్పలేం ఎలా ఉంటుందో. మీరు ఆ బీచ్లో ఒక 1/2 కిలోమీటర్ కానీ 1 కిలోమీటర్ కానీ నడుచుకుంటూ వెళ్ళి అక్కడ నుంచి లాంగ్ షాట్లో ఒక క్లిక్ తీయండి, అది లైఫ్లో మీరు ఎప్పటికి మర్చిపోలేరు ఆ ఫోటోని, అంత బాగా వస్తుంది. ఎందుకంటే ఆ శిఖరము ఆ శివ స్టాచ్యూ వాటర్లో రిఫ్లెక్ట్ అవుతుంది, మీకు బీచ్లో వాటర్లో రిఫ్లెక్ట్ అయ్యి ఇట్లా ఇమేజ్ కింద రిఫ్లెక్ట్ అయ్యి కనిపిస్తుంది. సో అదైతే మాత్రం నేనైతే మర్చిపోలేను. ఇంతటితో మన 3 డేస్ గోకర్ణ టూర్ అయితే అయిపోయింది. ఇన్ కేస్ మీకు కనుక కొంచెం టైం ఉండి ఇంకొక 1 డే కనుక ఎక్స్టెండ్ చేయాలనుకుంటే జాక్ ఫాల్స్ చూడండి. జాక్ ఫాల్స్ గోకర్ణ నుంచి కంటే కూడా మురుదేశ్వర్ నుంచి కొంచెం దగ్గరగా ఉంటుంది. మురుదేశ్వర్ నుంచి జాక్ ఫాల్స్ 94 కిలోమీటర్స్, అదే గోకర్ణ నుంచి జాక్ ఫాల్స్ చూసుకుంటే మీకు 120-130 అలా ఉంటుంది అనుకుంటా. ఒకవేళ మీరు జాక్ ఫాల్స్ చూడాలనుకుంటే నైట్ మురుదేశ్వర్లో స్టే చేయండి, రూమ్స్ అయితే 500 నుంచి కూడా ఉంటాయి. ఒకసారి ఆన్లైన్లో చెక్ చేయండి, ఎర్లీ మార్నింగ్ లేచి ఫ్రెష్ అప్ అయ్యి మురుదేశ్వర్ టెంపుల్లో ఇంకొకసారి దర్శనం చేసుకొని అక్కడ జాక్ ఫాల్ వెళ్ళండి. మీకు టైం లేదు 3 డేస్ ట్రిప్ చాలు అనుకుంటే ఇక్కడ నుంచి డైరెక్ట్గా మీరు రిటర్న్ వెళ్ళిపోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్, షేర్ అండ్ కామెంట్. మళ్ళీ మంచి వీడియోతో మేము ఎందుకు వస్తాను. జై హింద్.